40km에서 브레이크를 밟아보겠습니다. 양호한데? 보겠습니다. 네. 30km 브레이크 갑니다. 브레이크. 괜찮은데 뭐 문제될 수 없는 것 같아. 네, 반갑습니다. 노이즈 게러지 박찬호 소장입니다. 네, 지금 보고 계신 차량은 테슬라 모델 S 차량입니다. 작년에도 한 차례 한번 오셨었는데요. 네, 오늘 오신 거는 운전석 시트 등받이 쪽하고 뒤쪽 등받이 시트 측면 쪽에서 잡소리가 발생을 해서 이 문제를 좀 해결하기 위해서 오셨습니다. 네, 테슬라 차량도 다양한 이제 잡소리가 이제 발생을 하는 걸로 저도 알고 있는데요. 작년에도 사실 한 대를 좀 하기는 했었습니다. 그때는 이제 영상을 저희가 이제 유튜브를 좀 하기 전이어서 올리지 못했는데요. 테슬라 차량에 대해서도 유튜브를 통해서 이런 사례들이 있는지 저한테 이제 문의를 하시는 경우가 종종 있는데요. 테슬라 차량의 잡소리 사례도 이제 많이 좀 업데이트를 해서 불편한 부분들을 좀 더 많이 해결해 드릴 수 있도록 노력하겠습니다. 네, 감사합니다. 이어서 그 차에서 실제 이제 소리가 나는 위치를 확인을 좀 해볼 건데요. 아까 전까지 이제 소리가 많이 났는데 지금은 또 소리가 안 납니다. 이렇게 눌렀을 때 그 등받이 쪽에서 이제 뿌덕뿌덕 소리가 이제 많이 났었거든요. 그래서 지금은 안 나는데요. 좀 이따가 또 한번 좀 소리 날 때 한번 좀 찍어 보도록 하겠습니다. 그리고 이제 말씀을 해주신 건 아닌데 여기다 한번 확인해 보겠습니다. 여기는 조수석은 그래도 양호하네요. 그리고 뒷 시트 여기 측면 쪽 있죠. 예, 요 부분에서 그 정차를 하려고 이제 차를 멈추려고 할 때 아니면 출발하려고 할 때 또 뚝뚝 이런 소리들이 이제 운행을 해봤는데요. 그때 이제 발생을 했습니다. 지금 이거는 이제 정차 중이어서 구현을 하기는 어려운데요. 영상으로 조금 짧게 좀 찍어 놓은 것들이 있습니다. 그래서 그거는 저희가 이제 영상 편집할 때 좀 올려놓을 거고요. 네, 이렇게 해서 일단은 잡소리 나는 부위를 좀 확인해 봤습니다. 네, 그래서 불편한 부분들을 좀 최대한 좀 해결할 수 있도록 노력하겠습니다. 감사합니다. 아, 이 소린가요? 예. 뿌득? 예, 요 테슬라 모델 S 뒷좌석 시트 잡소리 한번 찍어봤습니다. 여기 찍찍 소리가 나는데요. 탈거를 해가지고 좀 확인을 좀 해보겠습니다. 네, 감사합니다. 네, 모델 S 차량 조수석 뒷시트 등받이 예, 측면 쪽 트림을 탈거를 했습니다. 그래서 구조를 보고 있고요. 소리가 날 수 있는 부분들을 지금 좀 확인을 하고 있습니다. 소리가 날 수 있는 여지는 사실 여러 군데가 있거든요. 근데 지금 불편하신 소리하고 어떤 부분이 매칭이 되는지는 사실 이렇게 봐서는 저도 솔직히 알 수는 없거든요. 그래서 저희가 할 수 있는 방법은 여러 가지 소리가 날 수 있는 이런 개연성이 있는 부분들을 최대한 다 조용히 만들어서 그 변화를 이제 확인을 하는 거거든요. 그래서 지금 트림을 탈거한 상태에서 지금 위쪽에 보면은 요런 플라스틱 트림 있죠. 그리고 요런 케이블들 요거는 지금 좀 빠졌는데요. 요거는 이제 끼우고 조금 요런 지금 체결하는 부분이 약간의 이런 단차들이 있습니다. 그래서 요런 부분들도 좀 이제 보강을 할 거고요. 그 다음에 뭐 직접 관련은 없어 보이는데 요런 선이라든지 요런 부분도 좀 다 보강을 할 예정입니다. 예, 그리고요 트림 뜯은 걸 한번 좀 보여드리겠습니다. 네, 작년에 했던 이제
반대 부분이죠. 예, 그래서 여기는 다행히 뭐 문제가 없는 상황이고요. 이 부분도 이제 보강 처리를 할 건데요. 지금 여기 중앙에 보이시는 여기 클립이 하나가 없었어요. 그래서 이게 빠진 건지 아니면 원래 없었는지 확인은 사실 지금으로선 알 수는 없는데요. 그래서 이거를 이제 대체할 만한 이제 클립을 좀 찾아서 이렇게 좀 보강을 하고요. 여기 반대쪽으로 보면은 지금 이 부분을 이제 그 탈거를 또 할 수가 있습니다. 그래서 이렇게 해가지고 이제 보강 시공을 좀 진행을 하겠습니다. 모델 S 차량 시트 등받이에서 발생하는 잡소리를 확인하기 위해서 시트 등받이를 이렇게 탈거를 한 모습입니다. 그래서 어떤 부분에서 소리가 잠재적으로 좀 발생을 할 수 있는지 한번 리뷰를 한번 해보겠습니다. 이렇게 열어봤는데요. 이런 부분들이 조금은 그죠? 이 차의 가격대를 생각했을 때는 이런 부분들이 조금 아쉽고요. 꼭 이게 난다는 건 아닙니다. 근데 충분히 날 가능성이 있겠죠. 예, 그리고 나머지는 뭐 그럭저럭 꼼꼼하게 좀 돼 있긴 한데요. 이런 부분들이 이렇게 치는 소리가 좀 날 수도 있을 것 같고, 그죠? 예, 이런 선들도 이렇게 소리가 날 수가 있습니다. 그래서 이런 부분들이 소리들이 날 수 있는 가능성들이 잠재적으로 많이 있다. 그죠? 여기도 이렇게 떨고 있는 소리가 또 날 수가 있겠네요. 물론 모든 거를 이렇게 다 찾기 시작하면 또 노이로제처럼 그죠? 될 수도 있는데 저는 일을 하는 입장에서는 이렇게 뜯었을 때 한 번에 할 수 있는 것들을 최대한 조금 면밀하게 좀 확인을 하면서 좀 진행을 하고 있습니다. 조금 애매해요. 소리가 나는 건지 안 나는 건 된 거 같기도 하고. 여기 또 일단 트렁크에 한번 타봐야겠어요. 네? 트렁크에. 아 진짜? 네. 트렁크 많이 타요. 그 멀미나지 않아? 지금도 멀미하고 있어요. 이거는 이거 악셀레이터 안 밟으면 네. 속도 확 떨어지네. 아 그래요? 그건지 브레이크인지 브레이크를 밟을 때 이렇게 서행해서 이렇게 쭉 밟아야지 멈춤. 서서히 멈춰볼게요. 네. 30 브레이크. 지금 괜찮은 것 같은데. 네. 40에서 브레이크 가볼게요. 네. 35, 8, 50, 40 천천히 브레이크. 출발. 네. 소리가 나게 하는 거 같은데. 근데 그 소리가 아니야. 네. 그러니까 그 소리가 언제 났냐면요. 이렇게 대부분 이렇게 멈췄다가 갈 때 똑 소리가 났는데 지금 그런 소리는 안 나거든요. 지금은. 주행을 하면서 들어봅시다. 네, 제가 좀 이따 한번 트렁크도 한번 타봐야 될 것 같아요. 아이고. 네, 그래서 뒷시트 등받이를 탈거를 하고 시트 안쪽에 그 잡소리를 이제 개선할 수 있는 시공을 좀 했습니다. 그래서 소리를 한번 이제 들어보겠습니다. 자, 이렇게 눌러서 확인을 하고 있는데요. 양호하죠? 예. 그래서 정확하게 사실 이렇게 눌렀을 때 우리가 안에서 나는 소리이기 때문에 뭐 디지털적으로 위치가 어디고 어떠한 원인인지 우리가 알 수는 없습니다. 다만 이 안쪽에서 발생할 수 있는 다양한 그 원인, 잠재적인 원인들이 있었기 때문에 그런 원인들을 최대한 좀 꼼꼼하게 이렇게
소리가 날 수 있는 여지들을 제거를 했습니다. 아마 요 정도면은 괜찮으실 것 같습니다. 네, 감사합니다.